바이오하자드 6 제이크 편. 너 하고 말 거야. 난이도는 노프. 자, 봅시다. Shooting at. Everyone in your platoon is one of those Chihuahua now. Man, look at this circus. You got any popcorn? Kill 'em all! 하나. Kill 'em all! Now's a bad time! 둘. Kill 'em all! I'm on it! 셋. 콜. Roger! I'm on it! 안전하게 가, 안전하게. 그렇지. 그렇지, 그렇지. Like they're expecting us. We're gonna have to shoot our way out. Agreed. We don't have a choice now. (웃음) 자, 초반에 탄 좀 나와주고. Do I look like a circus acrobat to you? I'll find another way. Just wander off too far. Don't worry. I ain't running till I get my money. This place is falling apart. Easy does it. Come on. Okay. Roger. 남의 다리 긁고 있지 말고. 또 요새 또 떨어지려고 이런 오른쪽 성애자 같으니라고. 오, 오늘 웬일로 왼쪽으로 왔을까? 좋아. 아주 잘하고 있어. 너무 와이 새끼야. 에헤이. 에이. 가자. 가자, 가자, 가자. 아, 무서워, 이 새끼. 오우! 오우씨, 놀래라. 꼭 저
아저씨 동영상 떠 있을 때 막 수탄 같은 거 던지고 껴안기 하고 그러더라. Fight or flight. Too many of them. I'm gonna go with the light. Yoo-hoo! Roger! I'm on it! Son of a bitch, he's strong! Here goes nothing! There's always something with women! I just want to eat that red apple. Why did Jake not eat it? Well, technically you. Look, we can get out there. This place looks like it's gonna collapse too. Somebody ought to call the building inspector. Yeah. 그렇지. 여기 여기서만 끝내는 거 아니겠지? 그래도 적어도 30발은 죽어서는 뭐 전투를 벌이던가 말던가 해야 되는 거 아니겠니? 자, 어디 와. 오, 33발. 그래, 이 정도는 들고 씨 전투를 치르라고 해야지 새끼들이 말이야. 어? 그렇지. 그럴 줄 알았어. 가자. 고. 좀 제발 좀 와. 어여 와. 아, 너 때문에 거기서 멈췄잖아, 이씨. 아, 얘 또 일로 왔어, 또. 아, 큰일 났다. 제발 좀 총 좀 쏘지 말고 좀 빨리 좀 와. 어? 동전 흐트러뜨리지 말고. 방했구나. 좀 빨리 빨리 와. 빨리 빨리. 어여. 또 거기서 또 쳐맞고 있네 또. 아, 진짜 부르기 힘들. 어, 갔어. 고맙다. 아, 거기서 또 어그로 끌고 있냐? 제발. 오, 고마워. 빠졌어. 오. 오, 고마워. 야, 근데 왜 거기서 쪼고 있니? 좀 오지. 아, 컴온.
감당 못할 거면은 어? 됐어. 야, 설마 그 위에 있는 거 아니지? 큰일 났다. 이 안 내려와. 아. 아, 진짜 미치겠네. 아, 큰일 났네, 씨. 아니, 어떻게 방해를 저렇게 고난이도로 하냐? This mission gets harder by the minute. But at least you're still safe. We've got a lot of us. 그건 좀 너무한 거 아니야? 3 years ago I thought I was going to die in the jungles of South America. Enemy had us surrounded. 오, 매그넘 야야. 오늘 야, 이거 진짜 해야 돼. I thought I wasn't even worth a bullet. 야, 이건 진짜 해야 돼. Dying on a blade is the last way you want to go. Bitch, mercs like me. 초반에 매그넘이 나왔어. This is how it goes. It's kind of what you signed up for. Dying for money is one thing. That's my choice. But dying for no good reason isn't right with me. So, you gonna tell me what that thing? 이거 오늘 노당 해야 돼 이거. Why he's trying to kill me? 자, 뭘 줄 것인가? 얘는 안 주네. 그래, 41발로. 마흔 한 발이나 줬는데. 이런 날 노다잉 해야지. 됐고. 아주 좋아. 키거리 아주 잘 걸렸어. 그렇지. 아주 예쁘게 잘 걸렸어 오늘. 헐뜻하지 말고 한 마리 하자. 에이씨. 야, 야, 탄 하나도 없어. 와, 대박. 뭐야 이거. 와, 탄 안 줬어. 와, 22발 일단 됐고. 이걸로 가고. 자, 가자, 얘야. 야, 가자. 이 새끼 어디 갔어? 크리스가 가야지 움직이는데. 없지, 저기.
없어. 너 일로 와, 이 새끼야. 죽어, 이 새끼야. 여기서 먼저 없애고. 제가 아직도 정리 못하고 있었네. 됐고. 죽어, 이 새끼야. 설폭만 하나 더 나오면은 큰 그림은 그려지는데 이제. 됐고. 어유, 잘했어. 참 잘했어요. 야, 근데 탄을 좀 내놔야 되지 않을까? 또 이것도 탄 안 내놓기 시작하는데? 오, 탄을 안 내놔. 헤헤이. 좀 탄 좀 내놓지? 어. 뭐야 이거? 된 것 같고. 잘 됐고. 저 새끼가 또 저 위에서 또 쏘고 있네? 어디서 이놈 시키가 방해를 하고. 잘 가. 빨리 오지? 됐고. 아, 저기서 잡혔어. 진짜 대박이다, 대박. 진짜 대박이다. 일로 와. 무조건 풀피다. 노다잉을 위해서는 무조건 풀피야. 쏴. 오, 잘했어. 저기서 또 쏘기 시작하는데?
타이밍 지린다. 저기서 또 쓰러지면 또 쟤한테 또 어? 손바닥에 또 밟히잖아. 야, 이 새끼들도 팀플레이라네. 이 새끼야, 허세 그만 부리고. 어? 근데 얘 왜 이렇게 설치를 안 해? I'm setting charges on the anti-aircraft guns now, but it's gonna take a while. See if you can buy me some time. Just need a little more time. 후후. 시간과의 상관관계. 어그로를 좀 광역 어그로를 끌어볼까? 야굴라? 됐어. 이 정도면 광역 어그로 그러지. 요렇게 해놔야지 내가 좀 안전하지. 야, 이씨, 이게 진짜. 스나한테 맞는 거 아니겠지? 야, 설폭 하나만. 삼광이나. 어? 레그넘 탄 나오면 더 좋고. Targeting those exposed organs. Fire and will. 좀 이상하다 요상 꼴레하네. 어어. 그렇지. 오 좋아 좋아. 아주 좋아 아주. 야 텐베분 환상인데? 아 매그럼을 쓸까 말까. 하, 빨리 순삭을 하려면은 매그넘 쓰긴 써야 되는데. 그래. 다섯 개 믿고 하자. 쓰자. 한 탄창만 더 나왔으면 완벽하게 쓰는데. 어? 안 된 것 같은데? 에이. 그치? 언제 됐고? 됐지? 매그넘을 쓴 효과가 있어야지. 까지 올라가냐? 어이 무서워. 어? 새끼가 간만에 패턴 꼬는데? Shoot the missiles down. I should have read the fine print before signing up for this.
간만에 패턴 거야. 완성. 자, 오늘 좀 졸업 좀 하자. 응? 노다인까지 찍어가지고 완벽하게 좀 졸업하고 싶어 나. 아, 1분 더 나왔네. 야, 합치기 좀 애매하다. 아직은 탄창이 안 모자라니까. 분명히 다 합쳐서 쓰고. Hey, look. There's a shack up there. Finally a little luck. Okay. 요새 설폭이 세 개 이상이 안 돼. 안 오네. 초반에. About me, isn't it? There are three data chips. I lost them in the crash. The locator will pinpoint each one's position. Okay, we find your gear, and then I brew us up a nice hot pot of coffee. 여기서 좋은 템도 안 나오고. 호호. Jesus, what are these nasty-looking things? They're Juavo, and they're encased in a cocoon. Isn't pretty. I'm so glad I was immune to that shit they gave us. 둘둘. 3강도 의외로 많이 안 나오네. 세 개 정도는 있으면 좋겠다. 어우, 무서워. 오, 성광. 그렇지. 고맙다. 아, 근데 눈보라가 좀 많이 치네. 아, 이거 이런 환경 안 좋은데. 됐어. 야야. 오, 오, 오. 스나 새끼. This little thing is chock full of data on me, huh? 깜짝 놀랐네, 씨. Too late. Better hurry before I freeze my ass off. 네, 씨. 유후. 아, 좋은 탄을 하나도 안 넣고 계속. Woo! 개새끼. 어디지 이거? 어? 어? 아이씨. 세 발이나 썼어. 아, 두렵게 안 보이네. 같이 내려오지, 지금. 아주 좋아. 딱 잘 내려왔어. 와우! 야, 이거 안 미끄러졌으면 잡힐 뻔했네. 오자. 어디야?
스나마 없으면 돼, 스나마. 오, 좋아. 그렇지. 좋아, 좋아, 좋아. Come on. 아주 잘 되고 있어, 지금. 어이 무서워. 어 이놈의 새끼들 겁나 무서워. 이씨 어이 무서워. 5m 정도 떨어져 있으면 뭐. 가볼까? 어허, 야야. 그렇지. 좋아. 아주 아주 깔끔했어. 야야. 좋아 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 좋아. 아주 좋아. 야 근데 세 발 남았는데. 야 이러면 안 되는데. 하, 아까 그거 씨 매그넘 괜히 쓴 것 같은 느낌인데 이거. 아, 아 힘들어. 나 무섭게 오는데 내가 오는 씨. 와우. 좀 더 빠른 것 같다 평상시보다. 어제도 그러더만. 어우 무서워 씨. 게임에서 일격사는 없어져야 돼. 역시. 아, 너무 부담이 크다.
You okay? Don't worry about me. I'm built like a tank. Fine, I won't. 그래도 스나탄이 일곱 발이 넘게 있어가지고 그나마 다행이네. Wow. Nice acoustics. Watch your step. 아, 매그넘 한 탄창만 나와도 여유롭게 갈 텐데. 아, 이거 자꾸 헷갈리네. 아, 진짜 씨. 야! 하, 진짜 깜짝 놀랐네. 너만 잘 따라주면 안 위험해. 어? 가즈나야. 위험한 구간에서 씨 총질하다가 씨 판 다 깨놓고 들어와. 저 슬퍼기 하나도 없었어? 아, 두 개 다 썼지 참. 맞아 맞아 맞아. 야, 여기 이거 하나 일부러 쓰고서 해야 되겠는데? 나중에 하나 먹어 놔야겠다.
방어를 빨리 가. 그렇지. 잘 갔어. 뭐라 이 새끼야. 잘 가. Is that the exit? Yeah. Once we get out. Just barely. Jom, Ali. 야, 근데 섬광도 없는데 설폭도 별로 없고 어떻게 넘어가지? 걱정이네. Goodbye, shitty prison cell. 이거 왜 이렇게 안 와? Oh, 무서워. Two dead subjects have escaped from the quarters. They must not leave the facility. Permission to use firearms has been granted. Hey. 알아서 나오겠지 뭐.
나올 때가 된 것 같은데. 옴. 철사. 목성. 옴. 철사. 목성. 아, 매그넘도 없고. 야, 여기가 좀 위험한데? 3개, 6개. 아, 6개구나. 다행이다. 설폭이 없어가지고 이거만. 두놈 처리했고. 에헤이 젠장. 왜 그럼 다 쓰는데 이러면? 오우, 큰일 났다, 이씨. 야, 이씨, 매그넘. 아, 그래도 매그넘 아꼈어. 어, 다행이야. 어쭈. 하나 됐고. 야, 매그넘 좀 나오지. 아헤. 됐고. 둘, 셋, 콜. 좋았어. 에헤이. 하나, 둘, 셋, 넷. 쟤들을 다 정리. 어, 매그넘이다. 살았다. 좋았어. 니들은 다 뒤진 거야. 요 원하는 템이 알아서 나와주면은. 비켜봐, 이 새끼야. 갑자기 씨 계단에서 지키고 있어, 이 새끼는. 브라보. 야, 근데 하나밖에 없는데? 이거 어떡하지? 아, 저거 하나 쓰면 되는구나. 다행이다, 씨. 설폭이 없으니까 저기도 하나, 성광을 하나 써야겠네. 네 개. 오우, 땡스. 고마워. 야, 또 건드렸냐? 아, 진짜 이씨. 아, 아까워 죽겠네. 그걸 건드리고 있어.
아, 어이없는 가시나네. Took a lot of money to build something this big. No kidding. 양념 잘 쳐놨는데. 여섯 개. 그럼 저 안에 네 개 맞지? 3 medallions for the west. It says it takes 10 medallions to gain passage to the east. 그나저나 저거 어떡하지? 아, 두가 변네. 됐어. 둘 다 먹고. So, what they have you doing for the past 6 months? You name it. We were trying to research the virus out there. It was the same thing I went through after Raccoon City. It was just a thing. Jeez. 아, 일로 들어가. 제가 일곱 개 됐고 동네 마실 가나봐요. 잘 가세요. 됐고. 자. 왜 안 돼? 아, 저기였나? 아, 씨. 쉐리펜 하다가 또 이거 하니까 더 싫어네. 아, 진짜 헷갈린다, 씨. 자, 이제 난 둘 다 많어. 기다려라, 이 새끼들아. Let's go. These guys aren't much for conversation. Good. I was sick of this place anyway. 에헤. 하나. Follow me. Okay. 둘. 세. 얘 어디 갔어? 어디 갔지? 이 새끼가 몸을 숨기고 있어? 어디로 나오냐? 에헤이. 그렇지. 네, 이렇게. 이 새끼 어디 갔어? 아, 대가리 안 보이네. 됐어. 땡큐. 오, 매그넘 나왔어. 야. 죽을 수 없는 조합인데 이거? 야, 오늘 아무것도 안 떨어뜨렸네.
또 뭐 변신시킨 거야? 가자. 오늘 템 배분도 괜찮고 아주 좋네. 게임 상태가 아주 좋아. 아, 열심히 아주 그냥 잘 싸우고 있는데. 가자. 정말 일격사 싫어. 아. 아, 또 저 가운데서 또 그냥 맞아. 저 괜히 피하려다가 다시 죽어. 이렇게 페이크를 저렇게 쓰냐?
예상보다 좀 앞에 있었다. 쏘고 있어. 헤헤이. 외곽사기 구간은 언제나. 언제나 무섭지. 오우. 오우. 살살, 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 살살. 그렇지. 야. 70판은 괜찮아. 볼스판이 그냥 자비가 없지. 가자. 슝. 에헤이. 야, 몇 마리야 이거? 오, 대박인데? 자, 수금하러 갈까? 에이! 변신 시켰어?
잡고 이거 같은데? 됐고 We'll have this mess mopped up in no time. 자 어디 보자. 두 마리 위에 있고 한 마리 저 위에 있고. 어떻게 조져야 되냐 이걸. 야 맞았잖아. 야 오늘은 뭐 많으니까 뭐. 야. 야 이거 아니지. 야. 뭐가 이렇게 잘 버텨. 아 이거 아니잖아. 저기 있는 새끼를 어떻게 잡지? 왜? 아 크리스가 잡아줘야 되는데. 우리 상대는 일찍 끝났다. 오! 야이씨 이걸 먹어야지. 야 이거 웬일이야? 잘되니까 별일이 다 있네. 설퍼기 두 개밖에 없어 근데. 아, 야, 설퍼기 두 개밖에 없어, 근데. 야, 진짜. 진짜 황당하다. 아, 이거 안 되는데. 어떻게 해야지? 아, 이 새끼들 순삭시키려면은 설퍼기 하나. 야, 그러면 이거 하나 끝나면은 끝나는 거야? 일단 잠깐만 보자. 야 이거 한 방에 성공해야 되네. 아 이거 아니다 진짜. 자리가 없어 자리가. 야 큰일났어 큰일났어. 일단 A 사이트로 갔고. 네가 알아서. 네가 뭐 일단 처리해라. 난 지금 파밍이 중요하니까. 잘 갖고 애들. 야 이거 어어 잠깐만. 어 석박 하나 놀았다. 아 다행이다 씨. 어 다행이야. 어
와 18발 야 씨 대박. 일단 든든한데? 어어? 야야 A사이트로 바로 가네? 어 갔어. 아 큰일났다. 아 한발 하나 남았는데 설포 하지. 아, 어 왜 한 마리가 남아 있었을까? 야 하나 남았어 하나. 야 요번에 빗사이트로 왔으면 좋겠다. 이렇게 되면 장기전 되는데. 야, 씨, 앞에서 번 시간 여기서 다 까먹네? 아. 아. 두 개를 쓰고, 한 칸을 비워야 되나? 어, 어. 리셋으로 왔어. 알았어, 알았어. 땡큐. 한 놈, 두 놈, 세 놈. 그렇지. 좋아, 좋아, 좋아. 야, 진짜. 아, 근데 설폭 없으면 거기서 어떻게 정리하냐? 화력으로 정리해야 되네. 야, 이건 이거대로 또 거시기하다. 아, 힘든데. 아, 이게 많아도 걱정, 저게 많아도 걱정. 참 힘드네. 두 칸을 비우고 하나를 먹어야겠다. 씨. 허허 참. Did you even see the kind of helicopter they sent after us? A bird like that cost around $15 million. Man, terrorism. Maybe they have an oil baron or two in their pocket. 오늘 웬일로 이렇게 순화탄이 많이 나와? You know the country I was born in, people think 나오면 좋긴 한데. 야 이제 설폭 한 두어 개 정도 나와줘야 되지 않을까? 이러면은 어? 오 나왔다 하나. 일단 나왔고. 야 그래도 죽으라는 법은 없네. 오늘 템파밍은 아니 템 배분이 아주 그냥 요소요소 도와주는구만. 야 24개 잠깐만 여기 잡아야 되지. 잡아야 돼 여기. 야야 됐고 일단 됐고 이 마늘 스나탄을 이용해서 한 놈 잡았고
Hey.접은 것 같은데? 한 놈이 여기 있는데? 잡은 거야? 안 잡은 거야? 어디 갔어 얘? 하, 이거 뒤로 돌아와? 웃기는 놈이네. 됐고. 한 놈 잡았고. 대가리, 대가리 보자. 대가리. 제발. 아, 과음했냐? 왜 이렇게 흔들려? 어허. 됐고, 두 놈 잡았고, 한 놈이 더 있는데? 세 놈, 됐어. 아. 아, 내가 가야지, 참. 아, 자꾸 쉐리표라고 헷갈려, 또, 아. 이제 설폭 하나 있는 거를 여기서 써야지. 일로 와, 얘들아, 일로 와. 일로 와. 그렇지. 고마워. 오, 설폭 나왔고 또. 두 놈 정도야, 뭐. 너 어디가? 새끼 어디 갔어? 너, 넌 도와주지 마. 어? 총 쏘지 마. 자, 어디 보자. 어, 세 마리가 이렇게 붙어 있어. 와우. 안전하게 가자, 안전하게. 좋아, 좋아, 좋아. 다 정리해놨으니까 이제 뒤는 든든한 거야. 야, 오늘 뭐 순화탄이 뭐. 야, 이것도 80발. 와우. 오늘 템배분이 상당히 밸런스가 맞네. 설폭이 좀 적게 나와서 그렇지. 됐고. 일로 와라.
한 놈 잡았고. 총 어딨어 총. 야 아이 새끼 뒤에서 또 방해했어 또. 근데 한 마 총 칼이 한 마리가 안 보이네. 하나 어딨지? 어 설폭 하나 더 있고. 이 새끼 봐라. 야 난 너 잡을 때까지 안 가. 한 놈만 패 한 놈만. 알았어? 내가 너희가 온전하게 변신하게 놔둘 것 같냐? 어디서 나온 거야? 하이씨 이 새끼 봐라. 어디로 왔어 이 새끼. 내가 너 변신하게 놔둘 것 같아? 에이 탄 나라 그래 알았어. 몸샷 때려. 몸샷 때려 이씨. 아주 여유가 넘친다 이 새끼들. 어디 갔어 얘? 위에 있는 놈이 떨어졌나? 없는 것 같은데. 어디 있지? 아, 쟤들 잡아야지. 자. 오호. 한 놈 잡았고. 두 놈 잡았고. 어디 갔지? 어? 저기 한 마리 있었는데? 아, 왜 이렇게 안 보여? 세 마리. 한 놈, 두 놈, 세 놈. Go and get him. 한 놈 더 있나? 따라와, 이나. 꼭 이렇게 잘 되는 날, 이 새끼가 초를 쳤지. 기다리고 있을게, 밑에서. 어, 와. 오, 웬일이지, 오늘? 오늘 웬일이냐? 팀킬! 자, 팀킬! 그렇지! 고마워! 백발인데. 한번 때리고 한 번만 쓰자. 왜 그래? 그러면 네가 넘어와 보시던가. 응? 어? 그렇지. 어머, 보시던가, 억울하면. 나머지 죽여라. 오, 설폭이 언제 3개가 됐어?
어, 이러면 굳이 그거를 안 가도 될 것 같은 느낌인데. 거기 안 가고 그냥 바로 잡을까? 이 정도면은 안 가도 될 것 같은데? 여기서 탄 다 쓰면은 공간 남으니까. 와, 오늘 탄 진짜 대박이다. 와, 그거 빨라는데? 그래, 가지 말자, 오늘은. 탄을 좀 더 채워볼까? 기다려라 이 새끼야. 이 형이 때리러 간다. 한 방치 뺐고. 오, 이거 씨, 큰일 날 뻔했네. 가면 땡큐고 나야. 설폭 3개 정도면은 뭐. 왜 이래? 왜 안 떠? 어이 무서워 씨. 가. 어, 안 부딪혔어? 가냐? 알았다 이 새끼야. 잘 가라 이 새끼야. 잘 가라 이 새끼야. 오늘은 빨리 들어가네. 빨리 보내줄게 오늘은. 오늘 이 형이 좀 여유가 넘친다 야. Like I said, indestructible. I was hoping you were exaggerating. Afraid not. Doesn't mean we gotta make things easy for him. 와우 씨, 이거 야 타인 걸릴 뻔했어. 와, 와 대박. 겁나 큰일 날 뻔했네. 어디가? 뭐? 이 안에서 끝낼까? 좋아. Come on! Come on! 아이 새끼 이거 진짜 뭐하는 거야 두 번째.
야, 근데 빈자리가 안 생기는데? 여기가 이... 야, 강제로 빈자리 하나 만들어야겠는데? 야! 안 돼. 안 돼. 아직 먹으면 안 돼. 그 세 개를 더 포함시키자. 빨리 가서 그걸 먹고, 나머지를 먹는 거야. 야, 이러면, 못 먹잖아. 에이, 똑같네? 야, 저거 못 먹는 거네? 일단 얘보다는 무조건 저걸 먹어야 돼. 어, 그럼 됐지? 가자. 어, 13개. 아까워 죽겠네. 겁나 아까워. 그래도 설폭이 한 대여섯 개 있으면 더 안, 든든하긴 한데 그게 좀 아쉽네. 정말 떨어졌고 됐고. 세 개. 좋았어. 일단 여기다가 하나 하고. 그렇지! 완벽했어! 완벽했어. 이야. 야, 여태까지 했던 것 중에 거의 제일 완벽했던 것 같은데, 오늘?
오우씨. 야 빨리 와. 뭐해 뭐해. 어우 씨 큰일 날 뻔했네. 깜짝 놀랐네. 씨 여기까지 와가지고 다행 걸리는 줄 알았네. 씨 24발 있다. 이들은 이제 보이는 족족 내가 잡아주겠어. 어저께 내가 아주 좋은 경험을 했지. 야 39분? 야 내가 여기를 45분 미만을 찍어본 게 언제냐? 자 오늘도 잡히지 말고 한 방에 부탁한다. 어저께 내가 실수해가지고 갔지만 오늘은 그럴 일이 없겠지. 에이 잡혔어 이씨. 헤헤. 빨리 좀 오지. Hey, break down the door. Save me from climbing through those air ducts. 무적 시간 끝났지? 됐지? 야, 손이 딱 잡고 있어. 와.
정신 똑바로 차리자. Follow me. Okay. Follow me. Okay. Sherry. Okay. 정신 똑바로 차리자. 50% charged. Alright, halfway there. Get it, okay? 아, 여기서 또 초를 치네. 아니 왜 앞으로 가는 거야 도대체가? 분명히 분명히 따라오라고 해가지고 내가 뒤에다 붙여놨는데. Follow me. Roger. 아, 안 돼. No. 아, 큰일 났다. 씨. 저것도 잡아놔야겠네. 안 되겠어. Follow me. Now's a bad time. Follow me. Roger. Follow me. Roger. Oh, 큰일 날 뻔했네. Follow me. Okay. Follow me. Okay. Hey. Okay. 빨리 오자. 아, 결국에 이렇게 되는구나. 아, 안 돼, 안 돼, 안 돼. 아, 다 잡자. 어디 갔어? 됐지? 어디 있어 또? 아, 큰일 날 뻔했다, 씨. 아, 저거. 야, 유탄 없었으면 저거 어떻게 해? 진짜 대박이다. 그래도 15발 남아가지고 그나마 다행이네. 야, 이거 24발 안 받았으면 이거 오늘 죽은 거야, 이거. 저건 진짜 문제가 있어. 싱글로 깰 때는 거의 운이라는 거야, 저러면은. 저건 문제가 있어, 시스템적으로. 다 된 밥에 진짜 코 빠뜨리려고 새끼들이 진짜 발악을 한다. 너 이 새끼 일로 와.
왜그럼 받아왔으니까. 내가 어저께 한 약속은 지킨다 반드시. 내가 빨리 와. 산보 가냐? 너 때문에 아까 그렇게 된 거 아니야. 아이씨. 24발이 쓰는데 9발 남았어. 개새끼들 진짜. 아, 우산아 그. 완전 통구이 만들 줄 알았는데. 그러면 내내 똑같잖아. 아 참. 어? 아 그거. 아 그것도 다 거기다 쓰냐. 아 진짜 개새끼들이네 이거. 허허. 와, 진짜 대박이다. 일단 여기서 위험한 것들은 바로바로 조져놓고. 아, 저 뒤로 넘어오는 거 봐라. 진짜 대박이다. 와, 나 진짜 대박이다. 쟤들 왜 이렇게 빨라? 진짜 죽여보겠다는 의지가 진짜 여기까지 전달된다. 그 의지가. 어휴. 어우 힘들어. 야 여덟 그 많던. 오 매그넘탄 그래도. 야 양심은 있네. 양심. 어? 매그넘이라도 주는 거 보면. 야 오늘은 제대로인데. 어디에 있지 얘? 여기구나. He was still his father. The kid had the right to know. Well, I'll tell you this much. Can't say I lack for adventure working with you. Sorry. I know it's never been easy being my partner. Once we get out of here, all that's gonna change. Listen, Jake. Spare me the lecture, all right? We need to find a way out of here. I was only trying to... Look. This is over, please. Just talk to Chris. Knock down the barrel of the gun, okay? It's my problem, not yours.
suicide. I don't want to think about that asshole or my father right now. Don't worry about them. If we get out of here. Hey.됐어. 누나만 잡으면 돼. 누나만 잡고. 됐고. 됐어, 됐어. 이 그림은 그려졌고. 됐어, 됐어. 17발 정도면 밑에서 써야겠네. 위에서는 그냥 이거 쓰고. 아, 성광 여기서 쓸 거야. 아, 하나가 남아 있었네. 아, 못 봤다. 쉐리랑 놀고 있어. 좀 이따 올게.
이제부터 시작이다. 아이 와! 썼고 어? 된 것 같다! 왔어! 왔어! 얼쑤 지화자! 지화자 좋고 일일이 만보! 하하! 왔어 끝났다! 졸업이다 졸업! You can do it, Jake. 지금쯤이면 이제 갈 때가 되지 않았을까? 음식이야? 에헤이. That's it, Jake. You got it. 왜래 갑자기? 가자. 너가 이제 갈 때가 됐어, 이 새끼야. 자, 마지막 축방을 받아라! 다시 만나지 말자. 자, 이렇게 졸업을 하고, 이제 크리스피언 몰빵. 자. 크리스 몰빵 가자. 레오는 맨 꼬레비가 되겠군. Some kind of warehouse. There's gotta be a way to move shit in and out. 야, 전에 분노의 질주할 때보다 더 빨라졌는데? 두 시간 2분이야.
Sherry. Okay. Whoa, this is fast. Yeah, and there's no goddamn steering. Christ almighty, what does it take to lose this guy? Come on, we have to move further up. Jesus, take the hit! Jake, keep going! Hey, check out the cargo. You thinking what I'm thinking? I am now. Come on! Take that,잘 가라. 2시간 4분. 야, 대박. 대박, 대박. 아, 졸업이다. 졸업을 했고. 제이크 편 졸업이야. 아, 드디어 졸업이야. 아하.